हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते देवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नमस्कृत्य नरं नरं चैव चैव नरोत्तमम्। नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं देवीं सरस्वतीं सरस्वतीं व्यासं ततो व्यासं ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु नष्टप्रायेषु अभद्रेषु भद्रेषु नित्यं नित्यं भागवत भागवत सेवया। सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवती तव श्लोके उत्तमश्लोके भक्तिर्भवति भक्तिर्भवति नैष्ठिकी। नैष्ठिकी। हरे कृष्ण। సో నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయంలోని 57 నుండి 60 వరకు ఉన్నటువంటి శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా వీటిని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమావోం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. हे कृष्णा करुणा सिंधो दीन बंधो जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో
శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయంలోని ఈ శ్లోకాలు. హరే కృష్ణ. 57వ శ్లోకము. ప్లీజ్ రిపీట్. మృష్ట చత్వరరత్యాట్ట మృష్ట చత్వరరత్యాట్ట మృష్ట చత్వరరత్యాట్ట మార్గం చందన చర్చితం మార్గం చందన చర్చితం మార్గం చందన చర్చితం లాజాక్షతై పుష్పఫలైః లాజాక్షతై పుష్పఫలైః లాజాక్షతై పుష్పఫలైః తండులైర్బలిర్యుతం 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 మృష్ట చత్వరరత్యాట్ట మార్గం చందన చర్చితం మృష్ట చత్వరరత్యాట్ట మార్గం చందన చర్చితం లాజాక్షతై పుష్పఫలై తండులైర్బలిర్యుతం లాజాక్షతై పుష్పఫలై తండులైర్బలిర్యుతం మృష్ట చత్వరరత్యాట్ట మార్గం చందన చర్చితం లాజాక్షతై పుష్పఫలై తండులైర్బలిర్యుతం భారతీ మాతాజీ, బాల సరస్వతి మాత. హరే కృష్ణ ప్రభుజీ, ప్రణామం. మృష్ట చత్వరరథ్యాట్ట మార్గం చందన చర్చితం లాజాక్షతై పుష్పఫలై తండులైర్బలి బిర్యుతం. ధన్యవాదాలు ప్రభుజీ. నెక్స్ట్ మాతది. మృష్టాచత్వరరథ్యాట్ట మార్గం చందన చర్చితం లాజాక్షతై పుష్పఫలైః తండులైర్బలిర్యుతం. వసంతబాయి మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. పృష్టాచత్వారరస్త్యాత్త మార్గం చందన చర్చితం లాఛాచనై పుష్పఫలైర్
పుష్పఫలైతండులైర్బలిభిర్యుతం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మృష్టచత్వర రత్యాష్టమార్గం చందన చర్చితం లాజాక్షతైః పుష్పఫలైః తండులైర్బలిభిర్యుతం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. మాధవి నీలోక్ మాతాజీ భక్తవత్సల మురారిదాస్ ప్రభు. హరే కృష్ణ ప్రభు. మృష్టచత్వర రథ్యాష్టమార్గం చందన చర్చితం వాట్సాప్ కొట్టి అయిపోతుంది ఉందా? లాజాక్షతైః పుష్పఫలైః తండులైర్బలిభిర్యుతం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మృష్ట చతుర్వరదయాట మార్గం చందన చర్చితం లాజాక్షతైః పుష్పఫలైః తండులైర్బలిభిర్యుతం. హరే కృష్ణ. శ్రీలత మాతాజీ కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. మృష్ట చత్వర రథ్యాఠ మార్గం చందన చర్చితం లాజాక్షతైః పుష్పఫలైః తండులైర్బలిభిర్యుతం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మృష్ట చత్వర రథ్యాటం మార్గం చందన చర్చితం లాజాక్షతై పుష్పఫలై తండులైర్బలిభిర్యుతం. హరే కృష్ణ గురూజీ. హరే కృష్ణ. నాగరత్న మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. మృష్ట చత్వర రథ్యాఠం మార్గం చందన చర్చితం లాజాక్షతై పుష్పఫలైః తండులైర్బలిభిర్యుతం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల అర్థాలు భావం చదువు. మృష్ట చక్కగా శుభ్రపరపబడిన, చత్వర ముంగిళ్ళు, రత్య రాజవీధులు, అట్ట రచ్చబండలు, మార్గం రహదారులు, చందన గంధపు నీరు, చర్చితం చల్లబడెను, రాజా పేలాలు, అక్షతలు, పుష్పములతో, ఫలైహి మరియు ఫలములు, తండులైహి బియ్యముతో, బలిభిః మంగళకరమగు కానుకలు, యుతం కూడి. హరే కృష్ణ. భావం. ముంగిళ్ళు, రహదారులు, రాజవీధులు, కూడలి ప్రాంతములందలి రచ్చబండలు చక్కగా శుభ్రము కావింపబడి మంచి గంధపు నీరు చల్లబడెను, అక్షతలు పేలాలు పూలు పండ్లు తదితర పెక్కు మంగళకరమగు ఉపహారములు నగరమంతటను
వెదజల్లబడెను. వెదజల్లబడెను. సో ఇక్కడ ఇంతకు ముందు చూపినట్లుగా ఆయన తిరిగి గృహానికి వస్తూ ఉన్నటువంటి సందర్భంలో అక్కడ జరుగుతూ ఉన్నటువంటి పరిస్థితులు ఆ పట్టణంలందు ఇంతకుముందు చెప్పినట్లుగా అంటే ఆ రాచమందిరానికి తన తండ్రి యొక్క అంతఃపురం దగ్గరికి వస్తూ ఉన్నటువంటి సందర్భాన్ని ఇక్కడ చూస్తూ ఉన్నాం. సో అంతకు ముందే ఎందుకంటే రాజు ఉండేటువంటి ప్రాంతం కనుక ఆ రాజు గృహాలన్నీ కూడా చాలా చక్కగా బహు సుందరంగా ఉన్నటువంటివి. సో అవన్నీ కూడా ఇక ఆల్రెడీ ఆయన ధ్రువుడు తిరిగి వస్తున్నాడు అని తెలిసినటువంటి సందర్భంలో అవన్నీ కూడా ఎంతో అలంకరించబడి ఉన్నవి అని చెప్తున్నారు. సో ఇక ఆ పురములో ఉన్నటువంటి అందమైనటువంటి భవంతులు, వాటి యొక్క శిఖరాల పైన లైట్లు వెలిగినటువంటి అవన్నీ కూడా ఎంతో ఆహ్లాదకరంగా ఉన్నటువంటి వాతావరణాన్ని చెప్తూ ఇంకా చెప్పుబడుతున్నటువంటిది ఆ ముంగిళ్ళు, రహదారులు, రాజవీధులు, ఆ కూడలి ప్రాంతములందలి రచ్చబండలు, అంటే ముంగిళ్ళు ప్రతి ఇంటి ముందు ప్రతి ఒక్కరు కూడా ధ్రువుడు ఇంటికి వస్తూ ఉన్నటువంటి సందర్భాన్ని పురస్కరించుకొని మనం చూస్తూ ఉంటుంటాం. ఇప్పుడు ఎవరైనా మంత్రులు ఎవరు ప్రధానమంత్రి ఇట్లా వస్తూ ఉంటే ఊర్లో సాధారణంగా అలంకరణ చేస్తూ అంటే ఇవి కన్నీ కట్టడం జరుగుతూ ఉంటుంటుంది. సో అదే మాదిరిగా మరి అప్పుడు రాజు కదా, సో రాజు యొక్క కుమారుడైనటువంటి రాకుమారుడు అది భగవంతుని యొక్క అనుగ్రహాన్ని పొంది వస్తూ ఉన్నటువంటి సందర్భంగా వాళ్ళంతా కూడా ఎంతో ఆనందంతో వారి యొక్క ఇళ్ల యొక్క ముంగిళ్ళు, అలాగే ఆ పుర వీధులలో ఉండేటువంటి రహదారులన్నీ, అలాగే ఆ రాజ ప్రాంగణం ఉండేటువంటి ఆ రాజవీధులు, అలాగే ఎక్కడైనా ఊర్లలో కొన్ని రహదారులు వచ్చి కలిసేటువంటి ప్రాంతాలలో కొన్ని కూర్చోవడానికి అలాంటివి ఉండేవి. ఆ రచ్చబండలు అన్నీ కూడా చాలా చక్కగా శుభ్రం గావించి మంచి గంధపు నీరు చల్లబడినవి అని చెప్తున్నారు. అలాగే శుభసూచకంగా ఉండేటువంటి అక్షతలు, పేలాలు, పూలు, పండ్లు తదితర మంగళకరమైనటువంటివి మనము చూస్తూ ఉంటాం. ఎప్పుడైనా ఊర్లలో ఏదైనా మంచి జాతరలు అవి జరుగుతూ ఉంటే, మామూలుగా ఉన్నటువంటి సందర్భానికి ఊర్లో ఏదైనా మంచి జాతర లేదా పండగలు జరుగుతూ ఉన్నప్పుడు ఊరు చేస్తాం కదా. సో ఆ విధంగా ఎంతో పండగ వాతావరణాన్ని నెలకొన్నట్లుగా ఇక్కడ మనకి తెలియబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ. హరే కృష్ణ, ప్లీజ్ రిపీట్. 58, 59వ శ్లోకం. ధ్రువాయ పతి దృష్టాయ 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 తత్ర తత్ర పురస్త్రియః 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 సిద్ధార్థాక్షతదద్యంబు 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 దూర్వా పుష్పఫలాని చ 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 ఉపజౌహృ ప్రయుంజనా ఉపజౌహృ ప్రయుంజనా
उपजौहृप्रयुञ्जाना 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 वात्सल्यादाशिषसतीः वात्सल्यादाशिषसतीः वात्सल्यादाशशिसतीः वात्सल्यादाशिषसतीः वात्सल्यादाशिषसतीः शृण्वं तद्वल्गुगीतानि शृण्वं तद्वल्गुगीतानि शृण्वं तद्वल्गुगीतानि प्रविशद्भवनं पितुः प्राविशद्भवनं पितुः प्राविशद्भवनं पितुः ध्रुवाय पतिदृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्दाक्षतदध्यम्भूदूर्वा पुष्पफलानि च ध्रुवाय पतिदृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्दाक्षतदध्यम्भूदूर्वा पुष्पफलानि च ध्रुवाय उपजौहृप्रयुञ्जाना वात्सल्यादाशिषसतीः उपजौहृजाना वात्सल्यादाशिषसतीः शृण्वं तद्वल्गुगीतानि प्राविदशद्भवनं पितुः उपजौहृप्रयुञ्जाना वात्सल्यादाशिषसतीः शृण्वं तद्वल्गुगीतानि प्राविशद्भवनं पितुः హరే కృష్ణ. మొత్తం శ్లోకం ఒకసారి 2 శ్లోకాలు కలిపి చదువుదాం. ध्रुवाय पतिदृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्दाक्षतदध्यम्भू दूर्वा पुष्पफलानि च उपजौहृप्रयुञ्जाना वात्सल्यादाशिषसतीः शृण्वं तद्वल्गुगीतानि प्राविशद्भवनं पितुः
रामनारायण चौधरी प्रभु शिष्कला माता जी। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। ध्रुवाय पति दृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदद्यम्बो दूर्वा पुष्पफलानि च उपजह्रुः प्रयुञ्जाना वात्सल्यादाशिष सती शृण्वंस्तद्वल्ग गीतानि प्राविशद्भवनं पितुः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, प्रणाम। ध्रुवाय पतिदृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदद्यम्बु दूर्वा पुष्पफलानि च उपजह्रुः प्रयुञ्जाना वात्सल्यादाशिषः सतीः शृण्वंस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः। हरे कृष्ण प्रभु जी, धन्यवाद। चामुंडेश्वरी माता जी, नीरजा माता जी। हरे कृष्ण प्रभु, प्रणाम। ध्रुवाय पथि दृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदद्यम्बो दूर्वा पुष्पफलानि च उपजह्रुः प्रयुञ्जाना वात्सल्यादाशिषः सतीः शृण्वंस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। ध्रुवाय पतिदुष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदद्यम्बु दूर्वा पुष्पफलानि च उपजह्रुः प्रयुञ्जाना वात्सल्यादाशिषः सतीः शृण्वंस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः। धन्यवाद। हरे कृष्ण। सूर्य प्रकाश प्रभु, बापिरेड्डी प्रभु। हरे कृष्ण प्रभु, प्रणमालु। ध्रुवाय पथि दृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदद्यम्बु दूर्वा पुष्पफलानि च उपजह्रुः प्रयुञ्जना वात्सल्यादाशिषः सतीः शृण्वंस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः। हरे कृष्ण प्रभु, धन्यवादाలు। हरे कृष्ण प्रभु जी, प्रणाम। ध्रुवाय पदि दृष्टाय तत्र तत्र परिश्रियः सिद्धार्थाक्षतदद्यम्बु दूर्वा पुष्पफलानि च उपजह्रुः प्रयुञ्जाना वात्सल्यादाशिषः सतीः शृण्वंस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः। हरे कृष्ण प्रभु जी। हरे कृष्ణ। ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థము భావాన్ని చూద్దాము. ధ్రువాయ, ధ్రువాయ, ధ్రువునిపై, ధ్రువునిపై, పతి, పతి, మార్గమున, దృష్టాయ, గాంచి, తత్ర తత్ర, అచ్చటచ్చట, పురస్త్రియః, పురస్త్రీలు, సిద్ధార్థ, తెల్ల ఆవాలు, అక్షత, అక్షతలు, దది, పెరుగు, అంబు, జలము, దూర్వా, లేత గరిక, పుష్ప,
పుష్పములు పుష్పములు ఫలాని ఫలాని పండ్లు పండ్లు చ చ కూడా కూడా ఉపజహ్రు ఉపజహ్రు తల్లిరి తల్లిరి ప్రయుంజనాః ప్రయుంజనాః పలుకుచు పలుకుచు వాత్సల్యాత్ వాత్సల్యాత్ వాత్సల్యముతో వాత్సల్యంతో ఆశిషః ఆశిషః దీవెనలు దీవెనలు సతీహి సతీహి స్త్రీలు స్త్రీలు శృణ్వన్ శృణ్వన్ వినుచు వినుచు తత్ తత్ వారి వల్గు మనోహరమగు గీతాని గీతములను ప్రావిశత్ అతడు ప్రవేశించెను భవనము పితుహు తండ్రి యొక్క హరే కృష్ణ భావం. ఆ విధంగా ధ్రువుడు మార్గమున చనుచుండగా అతనిని గాంచుటకు ప్రతి చోటను పురస్త్రీలు గుమిగూడిరి. మాతృవాత్సల్యముతో వారు తెల్ల ఆవాలు ఎవలు పెరుగు జలము దూర్వారము పండ్లు పూలు చల్లుచు తమ దీవెనలు నొసగిరి. ఆ రీతిగా ధ్రువుడు వారి మనోహరములగు గీతములను వినుచు పితృభవనమున ప్రవేశించెను. ఇక్కడ ఆయన వస్తూ ఉన్నటువంటి సందర్భంలో పూర్వపు శ్లోకంలో చెప్పినట్లుగా ముంగిళ్ళు, రహదారులు, రాజవీధులు, కూడలి ప్రాంతాలు, రచ్చబండలు అన్నీ కూడా శుభ్రంగా చేయబడి ఆ పురమంతా కూడా సుగంధంతో చల్లబడి శుభసూచకమైనటువంటి ద్రవ్యాలు, అక్షతలు, పేలాలు, పూలు, పండ్లు, పల్తర మంగళకరమైనటువంటి వాటంతా కూడా నగరమంతటా వెదజల్లబడి ఉన్నటువంటి విషయాన్ని చెప్తూ, సో ఇంకా తదుపరి శ్లోకంలో చెప్తున్నారు, ధ్రువాయ పతి దృష్టాయ తత్ర తత్ర పురస్త్రియః. సో ఆ ధ్రువుడు మరి ఆ వీధి మార్గంలో వస్తూ ఉన్నటువంటి విషయాన్ని గమనించినటువంటి చూసినటువంటి ధ్రువుడు ఆ మార్గమును వచ్చుచూ ఉన్నప్పుడు అక్కడ చూస్తూ ఉన్నటువంటి ఆయన చూడడానికి ఆ పురస్త్రీలు ప్రతి చోట కూడా పురస్త్రీలు గుంపులు గుంపులుగా వచ్చి ఉన్నటువంటి విషయాన్ని చెప్తున్నారు. ధ్రువాయ పతి దృష్టాయ తత్ర తత్ర పురస్త్రియః. సో ఆ పురంలో ఆ నగరంలో ఉన్నటువంటి స్త్రీలందరూ కూడా ప్రతి చోట అక్కడక్కడ గుంపులు గుంపులుగా వారు ఉన్నారట. ఆ ఉన్నటువంటి వాళ్ళంతా కూడా ఇక్కడ ఆ మాతృవాత్సల్యంతో ఇక్కడ వాత్సల్యాదాశిష సతీహి అక్కడ అనేటువంటి మరొక పదం వాడబడి, సో మాతృవాత్సల్యంతో అక్కడ ఉన్నటువంటి ఆ స్త్రీలందరూ కూడా, ఎందుకంటే ధ్రువుడు చిన్నపిల్లవాడు, అలాగే తనకు వారికి రాజు యొక్క కుమారుడైనటువంటి రాకుమారుడు వస్తూ ఉన్నటువంటి ఆ భగవంతుని ఆశీస్సులు పొంది విశుద్ధమైనటువంటి భక్తి మార్గంలో ఆ భగవంతుని దర్శించుకొని వస్తూ ఉన్నాడు అని తెలిసి వాళ్ళందరూ కూడా వయసులో పెద్దవాళ్ళైనటువంటి వారు కనుక ఆ స్త్రీలందరూ కూడా మాతృవాత్సల్యముతో
సో ఆ ధ్రువుడికి శుభసూచకంగా దీవెనలు ఇచ్చే విధంగా శుభమైనటువంటి ద్రవ్యాలను, ఎందుకంటే వస్తూ ఉంటుంటే సాధారణంగా చల్లడం జరుగుతుంది, పూలు, పండ్లు, తర్వాత మంచి సుగంధభరితమైనటువంటివి శుభసూచకంగా ఉండేటువంటి ఇక్కడ కొన్ని పదార్థాలు ఆయన మీద చల్లుతూ, సో ఆ తెల్ల ఆవాలు, ఎవలు, పెరుగు, జలము, గరిక, పండ్లు, పూలు అవన్నీ చల్లుతూ ఆయనకి ఆశీస్సులు ఇస్తూ దీవెనలు ఇచ్చినటువంటి సందర్భాన్ని చెప్తూ ఉన్నారు. సో ఆ రీతిగా ఆ విధంగా వారు దీవెనలు ఇస్తూ ఆ విధంగా చేస్తూ ఉన్నటువంటి వారి యొక్క మనోవాక్కులన్నీ కూడా ఎలా ఉన్నాయంటే, వారి యొక్క ఆ మాటలన్నీ ఎంతో ధ్రువుడు ఆ విధంగా పురవీధులలో వస్తూ ఉన్నట్లయితే వారు తమలో తాము దీవించుకుంటూ ఆ విధంగా పలుకుతూ ఉన్నటువంటి ఆ మనోహరమైనటువంటి వాక్కులను అవి ఒక గీతాల మాదిరిగా, స్వాగత సత్కారాలు జరుగుతూ ఉన్నటువంటి గీతముల మాదిరిగా వినుటూ ఆయన తన తండ్రి యొక్క భవనానికి ప్రవేశించాడు అంటూ చెప్తున్నారు. ఇక్కడ మనకి చాలా పదార్థాలు, ఎందుకంటే మనం భగవంతుడు వస్తూ ఉంటే పురవీధులలో పోతూ ఉన్నప్పుడు మాడవీధులలో తిరుపతిలో కానీ చూస్తూ ఉంటే కానీ, లేదా జగన్నాథ రథయాత్రలు మనం జరుపుతూ ఉన్నప్పుడు కానీ ముందు ఏం చేస్తాం, రోజు ఉండేటువంటి ఆ రోడ్లు ఎంతో చెత్త చెదారతలతో ఉండేవి, అవన్నీ మనం ఏం చేస్తాము, శుభ్రంగా ఊడ్చి, జగన్నాథుడు వస్తూ ఉంటే శుభ్రంగా ఊడ్చి నీళ్లు చల్లి అక్కడ ముంగిల్లో ముగ్గులు వేస్తూ అవన్నీ చేస్తూ ఉంటుంటాం కదా. సో ఆ మాదిరిగానే ఇక్కడ సాక్షాత్తు ఆ భగవంతుని యొక్క సాక్షాత్కారం జరిగినటువంటి ధ్రువుడు ఇంటికి వస్తూ ఉన్నటువంటి సందర్భంలో మరి రాకుమారుడు కదా, రాజుగా, ఎందుకంటే రాజు సాధారణంగా భగవంతుని యొక్క ప్రతినిధిగా భావించేటువంటిది జనులు. సో ఆ విధంగానే మరి ఆయనకి ఇక రాచ మర్యాదలు అనొచ్చు ఒక రకంగా. సో ఆ విధమైనటువంటి మర్యాదలతో శుభసూచకాలుగా పదార్థాలు ఇవన్నీ కూడా ఇప్పుడు మనం చాలా మర్చిపోయినటువంటి పద ద్రవ్యాలన్నీ కూడా మనకి ఇక్కడ గుర్తు చేయబడుతూ ఉన్నాయి. ఇవన్నీ కూడా శుభసూచకాలుగా చల్లుతూ ఉండేటువంటి చాలా పదార్థాలు ఇక్కడ మనం చూస్తూ ఉన్నటువంటివి. అక్షతలు, పేలాలు, పూలు, పండ్లు, బియ్యంతో తయారైనటువంటి పదార్థాలు, మరి ఇంకా సో గరిక, ఇవన్నీ కూడా మనకి జలము, ఇవన్నీ చాలా శుభసూచకమైనటువంటి ఆ పదార్థాలన్నిటినీ కూడా ఆయన పైన చల్లుతూ, మరి వయసులో పెద్దవాళ్ళు కనుక పుత్రుడిలాగా ఒక మాతృ వాత్సల్యంతో ఆ పుర స్త్రీలందరూ కూడా ఆయన్ని ఎంతో ఆదరంగా వారి యొక్క మనసులో ఆ భగవంతుని యొక్క భక్తుడైనటువంటి ధ్రువుణ్ణి, తనకు రాజు అయినటువంటి కాబోయేటువంటి రాజు అయినటువంటి ధ్రువుణ్ణి వారు దీవిస్తూ ఉన్నటువంటి ఆ విధంగా వారి యొక్క దీవెనలన్నీ కూడా ఎంతో మనోహరంగా మైనటువంటి గీతాలు, అలాగే స్వాగత గీతాలు కూడా ఏర్పాటు చేస్తూ ఉంటుంటారు కదా. సో ఆ విధంగా మనం నగర వీధుల్లో భజనలు చేస్తూ వెళ్తూ ఉంటాం కదా. ఆ విధంగా ఆయన వచ్చినటువంటి సందర్భాన్ని మనకి ఇక్కడ తండ్రి యొక్క గృహానికి వచ్చినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇంకా ఎవలు అంటే ఏంటి ప్రభుజీ? ధాన్యం లాంటి మాతాజీ, బార్లీ ప్రభుజీ, బార్లీ గింజలు. సో ఇవన్నీ కూడా మనకి ఆ పంటలు అన్ని కూడా ఒక రకంగా భగవంతుని యొక్క ఇది ద్వారా మనకి ఇంతకుముందు చెప్తుంటారు కదా. సో ఇవన్నీ చాలా అంటే ఈ మనకి ఊర్లలో అంటే ఒక్కొక్క ప్రాంతాన్ని బట్టి మాతాజీ ఇక్కడ జరుగుతూ ఉంటుంటాయి. పంటలు వచ్చినప్పుడు అవన్నీ తీసుకెళ్లి భగవంతునికి సమర్పించేటువంటి విధానాలు కూడా ఉంటూ ఉంటాయి. సో ఆ విధంగా ఆయా ప్రాంతాల్లో అక్కడ ఉన్నటువంటి, అలాగే ఇక్కడ ఆ సందర్భంలో అక్కడ ఉన్నటువంటి వస్తువులు వాటన్నిటిని కూడా చల్లుతూ చేస్తూ ఉన్నటువంటి స్థితిని చూస్తున్నాం. హరే కృష్ణ మాత. సో ఇంకా చెప్తూ ఉన్నారు. హరే కృష్ణ, ప్లీజ్ రిపీట్. 60వ శ్లోకం. మహామణి వ్రాతమయే మహామణి వ్రాతమయే మహామణి వ్రాతమయే మహామణి వ్రాతమయే మహామణి వ్రాతమయే సతస్మిన్ భవనోత్తమే
तस्मिन् तस्मिन् भवनोत्तमे तस्मिन् भवनोत्तमे तस्मिन् भवनोत्तमे तस्मिन् भवनोत्तमे लालितो नितरां पित्रा लालितो लालितो नितरां पित्रा लालितो नितरां पित्रा न्यवसद्धि विदेववत् न्यवसद्धि विदेववत् न्यवसद्धि विदेववत् न्यवसद्धि विदेववत् महामनिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा न्यवसिद्धि विदेववत् महामनिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा न्यवसिद्धि विदेववत् हरे कृष्ण। श्रीनिवास सेविका माताजी, राजेश्वरी माताजी। हरे कृष्ण प्रभुजी, प्रणाम प्रभुजी। महामणिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा स्यवसद्धि विदेववत्। धन्यवाद प्रभुजी। हरे कृष्ण। महामणिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा न्यवसद्धि विदेववत्। हरे कृष्ण। हरे कृष्ण। मंजुभाषिनी माताजी, वेंकट नरसिंहदास प्रभु। हरे कृष्ण प्रभुजी, प्रणामालु। महामणिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा नवसद्धि विदेववत्। हरे कृष्ण प्रभुजी, ధన్యవాదాలు. हरे कृष्ण प्रभु जी। महामणिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा नवसद्धि विदेववत्। हरे कृष्ण प्रभु जी। वसंत माताजी, श्रीरामुलु प्रभु। हरे कृष्ण प्रभु। रामकृष्ण शास्त्री प्रभु। हरे कृष्ण। महामणिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा न्यवसिद्धि विदेववत्। हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणामाలు. महामणिव्रातमये सतस्मिन् भवनोत्तमे लालितो नितरां पित्रा न्यवसद्धि विदेववत्. हरे कृष्ण प्रभु जी। హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావం చూద్దాము. మహామణి, మహామణి గొప్ప విలువైన మణులు. గొప్ప విలువైన మణులు. వ్రాత, వ్రాత సమూహములచే, సమూహములచే, మయే, మయే, ఖచ్చితమై, ఖచ్చితమై, సహా, సహా, ధ్రువుడు, ధ్రువుడు, తస్మిన్,
తస్మిన్ ఆ ఆ భవన ఉత్తమే భవన ఉత్తమే ఉత్తమమగు భవనము లాలితః లాలించబడి నితరాం ఎల్లప్పుడూ పిత్రా తండ్రిచే న్యవసత్ అచ్చట జీవించెను దివి స్వర్గమున దేవవత్ దేవతల వలె హరే కృష్ణ భావము. అటు పిమ్మట ధ్రువుడు మహామణి ఖచ్చిత కుడ్యములు కలిగిన పితృభవనమున వసించెను. తండ్రి మిక్కిలి అనురాగముతో లాలించగా స్వర్గమున దేవతలు తమ భవనములందు వసించు రీతి అతడు ఆ భవనమున జీవించెను. హరే కృష్ణ. సో తన తండ్రి యొక్క గృహానికి చేరుకున్న తదుపరి ధ్రువుడి యొక్క స్థితి గురించి చెప్తూ ఉన్నారు ఇక్కడ. సో ఆయన వస్తూ ఉన్నటువంటి మార్గ మధ్యంలో స్త్రీలంతా గుమిగూడి ఆయనకు దీవెనలు ఆశీర్వాదాలు అందించి స్వాగత సత్కారాలు పూలు పండ్లు అన్ని ఇచ్చేసినటువంటి మనోహరమైనటువంటి గీతాలతో స్వాగతం చేస్తూ ఉండగా తండ్రి యొక్క గృహానికి వచ్చి ఆ గృహాన్ని గురించి చెప్తూ ఉన్నారు. ఆయన ఆ రాజమందిరం, ఆయన వసిస్తూ ఉన్నటువంటి ఆ మందిరము ఏదైతే ఉందో, తండ్రి యొక్క భవనము ఏదైతే ఉందో, అంతకు ముందు తన తండ్రి యొక్క భవనంలో ఉండడానికి లేకుండా, ఎందుకంటే సురుచి తర్వాత వాళ్ళు ఉండేటువంటి. సో ఇప్పుడు ఆ ధ్రువుడు తన తండ్రి ఇంతకు ముందు వసించినటువంటి ఆ రాజమందిరం ఏదైతే ఉందో అందులో ఎటువంటిది అంటే చెప్తున్నారు ఇక్కడ, మహామణి ఖచ్చితమైనటువంటి కుడ్యములను కలిగిన, అంటే గోడలను కలిగినటువంటి, గోడలకన్నిటికీ కూడా మణుల చేత పొదగబడినటువంటి ఆ గృహంలో ఇంతకు ముందు తండ్రి యొక్క అనురాగానికి ఆయన మరి తిరస్కరించబడినటువంటి వాడు కనుకనే ఇక్కడ ప్రత్యేకంగా చెప్తున్నారు, తండ్రి మిక్కిలి అనురాగంతో లాలించగా స్వర్గమున దేవతలు తమ భవనములందు వసించు రీతి అతడు ఆ భవనమున జీవించాడు. సో ఇక్కడ అంటే ధ్రువుడి యొక్క ఆ జీవన విధానం, ఎందుకంటే ఉన్నతమైనటువంటి స్థితిలో ఉన్నటువంటి వాడు, ఎంతో మరి ఆ సుఖాలను అనుభవించేటువంటి వాళ్ళు ఉన్నతమైనటువంటి స్థితిలో, ఎందుకంటే దేవతలు ఉన్నతమైనటువంటి లోకాల్లో ఉన్నారంటే వాళ్ళు ఉన్నతమైనటువంటి స్థితిలో ఉన్నటువంటి వాళ్ళు, మనకంటే కూడా చాలా గొప్ప స్థితిలో ఉన్నటువంటి వాళ్ళు. సో అలా మనకంటే ఉన్నతమైనటువంటి స్థితిలో మరి ధ్రువుడు ఈ భూలోకంలో ఉన్నప్పటికీ కూడా ఆయన స్వర్గలోకంలో ఉన్నట్లుగా ఉన్నతమైనటువంటి లోక వాసులు అనుభవించేటువంటి విధంగా తన యొక్క తండ్రి భవనంలో ఆయన నివసిస్తూ ఉన్నాడు. సో అంటే దేవతలు ఎలాగైతే ఆ ఉన్నత లోకాలలో అక్కడ సౌఖ్యాలను అనుభవిస్తూ ఉంటారో ఆ విధంగా ధ్రువుడు ఇప్పుడు ఆ సౌఖ్యాలన్నింటినీ కూడా ఇక్కడ చెప్తున్నారు. ముఖ్యంగా తన తండ్రి మిక్కిలి అనురాగంతో లాలించుచుండగా స్వర్గలోకంలో దేవతలు తమ భవనముల యందు ఏ విధంగా అయితే నివసిస్తూ ఉంటారో ఆ విధంగా ఆ భవనంలో ధ్రువుడు జీవించాడు అని చెప్తున్నారు. హరే కృష్ణ. సో మరొక శ్లోకం చూద్దాము. హరే కృష్ణ. పయపేన నిభాషయ్యా పయపేన నిభాషయ్యా
పయపేన నిభాసయ్యా పయపేన నిభాషయ్యా పయపేన నిభాసయ్యా దాంతా రుక్మ పరిచ్ఛదాః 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 ఆసనాని మహార్హణి ఆసనాని మహార్హణి ఆసనాని మహార్హాణి ఆసనాని మహావాణి ఆసనాని మహార్హాణి ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః యత్ర యత్ర రౌక్మా ఉపస్కరాః యత్ర రౌక్మా ఉపస్కరాః పయపేన నిభాషయ్యా దాంతా రుక్మ పరిచ్ఛదాః పయపేన నిఘాసయ్యా దాంతా రుక్మ పరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః పయపేన నిభాషయ్యా దాంతా రుక్మ పరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః పయపేన నిభాసయ్యా ఆసనాని మహార్హాణి హరే కృష్ణ. యామిని మాతాజీ, చంద్రావతి మాతాజీ. హరే కృష్ణ. పయపేన నిభాసయ్యా దాంతా రుక్మ పరిచ్ఛదాః ఆసనాని మహా ఆర్హాణి యత్ర రౌక్మ ఉపసర్కరః. హరే కృష్ణ ప్రభుజీ. పయపేన నిభాషయ్యా దాంతా రుక్మ పరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః. హరే కృష్ణ. లక్ష్మీ వెంకట మాతాజీ, భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. పయపేన నిభాసయ్యా దాంతా రుక్మా పరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. పయపేన నిభాసయ్యా దాంతా రుక్మ పరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః. రాజమణి మాతాజీ, లక్ష్మీ మాతాజీ, నళిని మోహన్ మాతాజీ. హరే కృష్ణ. రాజమణి మాతాజీ. రామాంజని మాతాజీ. హరే కృష్ణ. లక్ష్మీ మాతాజీ. పయపేన నిభాసయ్యా దాంతా రుక్మ పరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః. హరే కృష్ణ. హరే కృష్ణ. పయపేన నిభాసయ్యా దాంతా రుక్మా పరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రుక్మౌ ఉపస్కరాః. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. పయపేన నిభాషయ్యా దాంతా రుక్మ పరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ ప్రభు. విలయ్. హరే కృష్ణ ప్రభుజీ.
అయఃపేన నిభాషయ్య దాంతా రుక్మపరిచ్ఛదాః ఆసనాని మహార్హాణి యత్ర రౌక్మా ఉపస్కరాః. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావము చూద్దాము. హరే కృష్ణ. పయః పాలు, పేన నురుగు, నిబాహ వలే, శయ్యాహ శయ్యా, దాంతాహ ఏనుగు దంత నిర్మితములు, రుక్మా బంగారు బంగారు, పరిచ్ఛదాః నగిషితో, ఆసనాని ఆసనములు, మహా అర్హాణి మిక్కిలి విలువైన, యత్ర ఎచ్చటకైతే, రౌక్మాః బంగారుమయ, ఉపస్కరాః గృహోపకరణములు. భావము ఆ భవనమున శయ్యలు పాల నురుగు వలె తెల్లగా నుండి అతి మృదువుగా నుండెను. మంచములు ఏనుగు దంతములతో నిర్మింపబడి బంగారు నగిషి కలిగి ఉండెను. ఆసనములు బల్లలు వంటి ఇతర గృహోపకరణములు స్వర్ణమయములై ఉండెను. సో ఇంతకుముందు చెప్తున్నట్లుగా స్వర్గలోక వాసులు, ఉన్నతలోక వాసులైనటువంటి దేవతలు అనుభవించే విధంగా ఆయన అక్కడ అనుభవిస్తూ, మరి ఎందుకంటే ఆ మహామణి ఖచ్చితమైనటువంటి కుడ్యాలను కలిగి ఉన్నటువంటి ఆ తండ్రి యొక్క భవనంలో ఆయన వసిస్తూ ఉన్నటువంటి విషయం. అక్కడ ఆయన ఇంతకు ముందు ఏదైతే తాను కోల్పోయాడో, ఎక్కువగా అనుభవించలేదో, ఆ తండ్రి యొక్క తండ్రి అనురాగంతో లాలిస్తూ ఉండగా ఆయన స్వర్గలోక వాసులు అంటే ఉన్నతలోకమైనటువంటి వాసులు ఏ విధమైనటువంటి ఆనందమయమైనటువంటి జీవితాన్ని అనుభవిస్తూ ఉంటుంటారో ఆ విధంగా అతడు జీవిస్తూ ఉన్నాడు అని చెప్తూ, సో మరి ఆయన జీవిస్తూ ఉన్నటువంటి ఆ సుఖమయమైనటువంటి విధానం ఏ విధంగా ఉందో కొన్ని చెప్తున్నారు ఈ శ్లోకంలో. మిగిలిన వాటిని ఇంకా తదుపరి శ్లోకాల్లో ఉన్నాయి. సో ఇక్కడ చెప్తున్నారు పయపేన నిభాశయ్య, ఆయన పడుకుండేటువంటి ఆ శయ్య, ఆయన పరుపులు లాంటి ఇవన్నీ ఎలా ఉన్నాయంటే తెల్లని వస్త్రాలతో కప్పబడి ఉన్నవి. అలాగే ఆ పరుపులు అవన్నీ ఎలా ఉన్నవంటే నురగా ఎంత మృదువుగా ఉంటుంది, ఇలా గాలి వాళ్తేనే అది పోయేటట్టుగా ఉంటుంటుంది. కాబట్టి పాల నురగ వల్లే అంటే స్వచ్ఛంగా సాత్వికమైనటువంటి స్థితిని ఇక్కడ తెలియచేస్తూ ఉన్నట్టు అతి మృదువుగా ఉన్నటువంటి శయ్యల పైన ఆయన నిద్రిస్తూ ఉంటున్నాడు అని చెప్తున్నారు. అలాగే మరి ఆ శయ్యలు ఉంచబడినటువంటి ఆ పరుపులవన్నీ కూడా ఉంచబడినటువంటి మంచాలు ఏనుగు దంతాలతో, మంచపు కోళ్ళు అవి ఉంటాయి కదా, అవన్నీ కూడా ఏనుగుల దంతాలతో లేదా పైన ఉండేటువంటి అలంకరణగా ఉండేటువంటివి ఏనుగు దంతాలతో నిర్మించబడి, ఆ ఏనుగు దంతాలకి అందంగా అలంకరించడానికి బంగారపు నక్షీలు చుట్టబడి ఉన్నటువంటి ఆ మంచాల పైన అతి మృదువుగా
ఎంతో ఎంతో మృదువుగా ఉండి తెల్లగా పాల నురుగు వలె ఉన్నటువంటి శయ్యల పైన ఉన్నాడు అని చెప్తున్నారు. అదేవిధంగా ఇంకా చెప్తూ ఉన్నారు ఆయన ఆసనాలు. సో ఆ ఆసనాలన్నీ కూడా మహా అర్హాణి అని చెప్తూ ఉన్నారు. మహా అంటే ఎంతో గొప్ప విలువైనటువంటి వాటితో బంగారం పొదగబడినటువంటి, ఇక్కడ ఇప్పుడు బంగారం విలువ తెలుస్తూ ఉంటుంది కదా, సో బంగారంతో పొదగబడినటువంటి, చూడండి అక్కడ ఉండేటువంటివి అవన్నీ కూడా అప్పుడు ఉన్నటువంటి స్థితి తదుపరి శ్లోకంలో భాష్యంలో శ్రీల ప్రభుపాదులు వీటన్నిటికీ చాలా చక్కని వివరణిస్తారు. ఎందుకంటే అప్పుడు ఉన్నటువంటి జీవన విధానానికి ఇప్పుడు ఉన్నటువంటి మన దౌర్భాగ్య దరిద్రంగా మనం అంటే దాంతో పోలిస్తే దరిద్రులుగానే చెప్తున్నారు. ఇప్పుడు ఎంత మనం చెప్తున్నా ఎక్కడో ఒక దగ్గర ఏదో చెప్తారు బంగారపు లేదు వెండి వాటితోని, కానీ అప్పుడు ఆయన ఆవాసం ఉంటున్నటువంటి అవి అక్కడ ఉన్నటువంటి ప్రదేశాల్లో అవన్నీ కూడా ఉన్నటువంటి దాన్ని ఇప్పుడుతో పోలిస్తే చాలా చాలా మరి ఇప్పుడు ఏదో సంపదలు కూడబెట్టాము, ఇది ఉంది అది అంటాం, ఇది కాదు. సో అప్పుడు ఉన్నటువంటి స్థితి చాలా ఉన్నతమైనటువంటిదిగా చెప్తూ ఉంటాడు. ఆ విధంగా ఆయన ఆ ధ్రువుడు రాజమందిరాన్ని తండ్రి యొక్క గృహానికి వస్తున్నప్పుడే ఎంతో సాధారణంగా ఆహ్వానం, స్వాగత సత్కారాలు, స్వాగత గీతాలు, ఆ కూడళ్ళందట్లో కూడా ఎంతో ఘనమైనటువంటి ఏర్పాట్లు ఇప్పుడు అన్ని చూస్తూ ఉంటాం. ఫ్లెక్సీలు పెట్టడం, అవి చేయడం, ఇవన్నీ చేస్తాం. సో వీటికి ఈ భౌతికమైనటువంటి వీళ్ళకే చేస్తే అప్పుడు రాజుకి, అలాగే పురవీధులలో భగవంతుడి దర్శనానికి అసలు చేయవలసింది అదే, భగవంతునికి చేయాల్సినటువంటి. సో అలా చేసేటువంటి విధానాలుగా ఇక్కడ ఆ ధ్రువుడు ఎంతో గొప్ప మర్యాదలతో తన గృహానికి వచ్చాడు. ఆ గృహంలో ఆ విధంగా ఆయన రాచ మర్యాదలతో దేవతల మాదిరిగా సుఖాలను అనుభవిస్తూ జీవిస్తూ ఉన్నాడు అని కొన్ని విషయాలు ఇప్పుడు చూసాము. మరికొన్ని రేపటి శ్లోకాలలో చూద్దాం. హరే కృష్ణ. హరే కృష్ణ. ప్రభు ఎండ్ చేసుకున్నాము. మాతాజీ ఏమని చెప్తున్నారా? చాముండేశ్వరి మాతాజీ ఏంటి ప్రభు? ఏమన్నా చెప్తున్నారా? ఏదో మాట ఉన్నట్టు అనిపిస్తుంది. లేదు ప్రభు. ఓకే ఓకే మాత. హరే కృష్ణ. ప్రభు ఎండ్ చేస్తున్నాం. రామకృష్ణ ప్రభు. ఓకే ప్రభు. హరే కృష్ణ. హరే కృష్ణ. వైభవమే అంత ఆయన యొక్క వైభవాలే కాదు, మనం అవి ఎంత వర్ణించాలన్నా అదే ఉంటుంది. భౌతిక వైభోగాన్ని అంతటినీ వర్ణించారు. అంటే పిల్లాడిగా అతను ఆశపడడానికి వీలైనవి అన్ని. అదే అందుకనే ఇక్కడ భౌతికమైనటువంటి వరప్రదానం కూడా చేయబడింది కాబట్టి ఆ భౌతిక వాటన్నిటిని కూడా ఇక్కడ అనుభవిస్తున్నాడు భగవంతుడు ఇచ్చినటువంటి వాటిని. హరే కృష్ణ. రెండు పొందగలిగాడు కాబట్టి చాలా అదృష్టవంతుడు ప్రభుజీ. ఆధ్యాత్మిక జగత్తును పొందాడు, భౌతిక జగత్తును పొందాడు. కానీ ఆయన దీనికే అసంతృప్తి వాస్తవానికి ఉన్నటువంటి ఇంతకుముందు చెప్పబడింది. ఎంత జ్ఞానోదయము కావడం అదే కదా ప్రభుజీ. హరే కృష్ణ. తొందరపాటులో బాల్యావస్థలో అలాగ కోరేనే అని. హరే కృష్ణ. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భాగవతానికి జై. హరే కృష్ణ మహామంత్రానికి జై. శ్రీల ప్రభుపాదకి జై. శ్రీల గురుదేవ్ కి జై. అనంత కోటి వైష్ణవ బృంద की जय. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు, ప్రణామాలు. హరే ధన్యవాదాలు.